드레스를 입은 여성과 턱시도를 입은 남성이 멋지게 포즈를 취하고 있습니다. 자, 이들 말고도 주변에 커플이 굉장히 많이 보이는데요. 현지 시간으로 19일 중국과 러시아에서 태어난 스무 커플이 양국 국경에 있는 싱카이 호수에서 합동 결혼식을 올렸습니다. 싱카이 호수는 중국 헤이룽장성의 남동부에 있는데 이 호수 북부 3분의 1은 중국에 속하고 남쪽은 러시아에 속합니다. 결혼식 외에도 이곳에서는 방문객들을 위한 눈과 얼음 게임, 또 눈 사진 전시회, 하이킹과 러시아 댄스 공연 등 볼거리가 많이 제공됐습니다. 지금까지 이 시각 세계였습니다.